세레마요. 집에서 키우시기 딱 좋은, 저는 이제 앵무새 중형새장에서 키우거든요. 근데 이제 매일 청소해 주죠. 밑에 이제 비닐 깔았다 비닐을 이제 한 장씩 버려준 식으로 해갖고 엄청 귀여워요. 근데 알을 많이 낳았어요. 2년 동안 아주 많이 낳았죠. 1년에 한 120개 정도 낳는 듯 하더라고요. 그래서 제가 부화기에 넣어서 부화도 많이 시켰었죠. 그리고 요번에는 이제 세레만 수컷 좀 작은 녀석하고 합사를 했어요. 요 녀석도 이제 거의 1년 넘어 이제 2년으로 간 녀석인데 몸무게가 지금 한 410g 정도 나요. 400g 조금 넘죠? 조금 넘어요. 400g 조금 넘습니다. 엄청 귀엽죠? 네. 그리고 내려와봐. 이제 세라 몸무게를 달아보자. 0이죠. 그리고 세라가 올라가봐. 몇 g인가? 세라 근데 요즘에 알을 품어서 몸무게가 보통 한 370 정도 나갔었는데 줄은 것 같아요. 이제 보시면 350g 정도 나가죠. 자, 엄청 작아요. 엄청 작습니다. 귀엽죠? 2년 됐어요. 이 녀석이 2년 정도 된 거죠. 2년. 그리고 여기 일로 와봐. 얘가 지금 1년 넘어 한 이제 2년 정도 돼가죠. 2년. 아이고 돌지 마. 2년 돌아서 이쪽으로 다시 오네. 2년 정도 돼가는 거죠. 인형이에요, 인형. 엄청 귀엽죠. 아이고 돌지 마. 그 성격도 엄청 좋고 물어도 다치지 않아요. 그러니까 그 불이 힘이 세지가 않아서 세레만 수컷 몇 마리 놓으면 이제 기싸움을 하거든요. 근데도 다치지 않아요. 크게 다치지들 않아요. 엄청 귀엽답니다. 네, 그래서 한 마리보다는 이제 여러 마리 키우시는 편이 좋죠. 엄청 작죠? 털이에요, 털. 그리고 실제로는 훨씬 작아요. 네, 이렇게 지금 한 쌍이랍니다. 제가 최종 선발한 한 쌍. 귀엽죠? 아이고 돌지 마. 좀 돌고 있네요. 뭐 하나 해갖고. 네. 수컷끼리 이제 노는 모습도 아주 귀엽고 해서 수컷도 키우실만 해요. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 네. 이 녀석들이 낳은 알을 이제 부화시킨 거죠. 제가 2쌍이 조금 더 됐었는데 3쌍 정도 됐었죠. 근데 아무튼 낳은 알들을 이제 부화시키고 이제 몇 마리가 더 남아 있는 거죠. 네. 분양을 원하시는 분들은 연락을 주세요. 아주 귀엽답니다. 키우실만 해요. 그리고 응가도 아주 또랑해서 닭은 응가를 보고 구분을 하셔야 돼요. 왜냐하면 응가가 또랑해야 돼요. 그래야지 키우기가 쉬워요. 네, 감사합니다. 말레이시아 닭이죠. 귀엽죠? 네. 또 찍어서 보여드리도록 하겠습니다. 참고로 응가를 한번 보여드릴까요? 또랑이에요. 또랑. 이렇게 또랑하죠? 그러니까 뭐 아주 작다라 보셔야 돼요. 네, 감사합니다.